รู้แล้วอึ้ง ทำไมพ่อกรรชัยไม่เคยพูดคำหยาบกับอุ๋งอิ๋ง สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษชาแนล มาช้ายังดีกว่าไม่มา สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาแล้วครับพี่น้อง ไทยศรีเกษชาแนล คลิปนี้สิมาเว้าฮอดจอดถึงเรื่องราวของพ่อกรรชัย พี่น้องเคยได้ยินพ่อกรรชัยเว้าคำหยาบคำโลนกับหล้าน้อยอุ๋งอิ๋งบ่ครับ เคยสังเกตบ่ เฮาสิเห็นพ่อกรรชัยเว้ากับศิลปินคนอื่นๆ ที่ว่าเป็นรุ่นลูกรุ่นหลานนี่ บ่ว่าจะเป็นป๋อมแปม เบียร์ บาส หรือว่าวันใหม่ หลายๆ ผู้หลายๆ คนครับ ที่พ่อกรรชัยสิเว้าด้วยคำหยาบ เว้าในคำที่บ่ดีนี่ละ ที่ฟังแล้วหลายคนก็อาจสิแสลงหู แต่บ่เคยเว้าคำเหล่านี้กับหล้าน้อยอุ๋งอิ๋ง เป็นเพราะหยังครับ ไปฟังจากปากพ่อกรรชัยได้เลยครับพี่น้อง ไม่รู้ ไม่กล้าเรียกนางทั่วทีปทั่วแดนเด้ อีหลี กับอุ๋งอิ๋งนี่ ไม่กล้าเรียกนางนู่นนี่นั่นเลย ขนาดบางครั้งเจอนางยังขนลุกเลยเด้ บอกไม่ถูกเหมือนกัน ชื่อพ่อกรรชัยด่าสะสาย โอ้ คนอื่นเขาด่าสะสาย แต่อุ๋งอิ๋งยกไว้เหนือหัวเลย อุ๋งอิ๋งนะยกไว้เหนือหัวเลย ไม่รู้เหมือนกันนะ บอกไม่ถูก อุ๋งอิ๋งนี่คือ เขามาแต่แรกๆ ก็เอิ้นแบบม่วนเลยเด้ หนูหล้า หนูหล้า เออ ก็เอิ้นธรรมดา 2 ทุ่ม 39 ให้อุ๋งอิ๋ง 100 คะแนน 2 ทุ่ม อุ๋งอิ๋ง 200 เป็นจั่งใดครับพี่น้อง ได้ฟังจากปากพ่อกรรชัย ลาวได้ออกมายอมรับ ตั้งแต่แรกเริ่มที ลาวก็เว้ากับหล้าน้อยอุ๋งอิ๋งม่วนแล้ว แต่สำหรับผู้อื่น ลาวด่าสะด่าทราย ตามที่พี่น้องเห็นในคลิปนั่นแหละ นี่เป็นสิ่งที่หยังครับ ที่ต้องยอมรับ หรือว่าเป็นสิ่งที่แปลก พ่อกรรชัยนี่สิมีความเคารพกับหล้าน้อยอุ๋งอิ๋ง ถึงแม้ว่าหล้าน้อยอุ๋งอิ๋งสิเป็นลูกเป็นอันนั้นก็ตามเด้อครับ แต่หล้าน้อยอุ๋งอิ๋งเว้าหยังก็ตาม พ่อกรรชัยสิเชื่อ และก็เฮ็ดนำ อย่างล่าสุดแม่นหยังต้องมา มื้อวานนี่ แถวบ้านหนองจิก ตำบลแก้งเลิงจาน แม่นหยังต้องมา ย้อนคลิปที่พ่อนนท์ไปถ่ายหล้าน้อยอุ๋งอิ๋งว่าคิดฮอดพ่อกรรชัย มาหาเด้อมื้ออื่น พ่อกรรชัยก็ฟ้าวมาครับ บ่กล้าขัด บ่กล้าขืนหล้าน้อยอุ๋งอิ๋ง เพราะว่าพ่อกรรชัยลาวได้เว้าแล้วครับ ยกอุ๋งอิ๋งไว้เหนือหัว ไผสิว่าจั่งใดก็ตาม สิว่าบ่ฮักหล้าน้อยอุ๋งอิ๋งก็ตาม ลาวว่าเบิ่งเอา เบิ่งสิ่งที่เฮ็ด สิ่งที่ทำเอา มันก็เป็นเรื่องที่แปลกเลยครับ กับคนคนหนึ่งนี่สิยอมรับกับเด็กน้อยคนหนึ่ง ที่เขามาในวงการหมอลำได้บ่โดน แต่ให้ความเคารพ ให้ความศรัทธา ให้ความเกรงอกเกรงใจ นั่นคือสิ่งที่มันเป็นไปครับ สิ่งที่พี่น้องได้เห็นจากพ่อกรรชัย ปฏิกิริยาที่มีต่อหล้าน้อยอุ๋งอิ๋ง หล้าน้อยอุ๋งอิ๋งสิกอดพ่อกรรชัย พ่อกรรชัยสิกอดหล้าน้อยอุ๋งอิ๋งนี่ กอดด้วยความหยังครับ กอดด้วยความฮักความแพง แม้แต่บอสโจ หล้าน้อยอุ๋งอิ๋งยังบ่กอดเด้ครับ แต่พ่อกรรชัยนี่หล้าน้อยอุ๋งอิ๋งกอดได้อย่างสนิทใจ เห็นบ่ครับ เคยเห็นหล้าน้อยอุ๋งอิ๋งกอดบอสโจบ่ สิกอดแต่ละเทื่อหล้าน้อยอุ๋งอิ๋งก็ย้านดราม่า แต่กี้แต่ก่อนนะครับ กอดเฉพาะตอนหล้าน้อยอุ๋งอิ๋ง เฮาได้เห็นว่าตอนหล้าน้อยอุ๋งอิ๋งน่ะฮ้องไห้ แต่ว่าโตใหญ่ขึ้นมานี่ ว่าเจ้าของเป็นสาวนี่ พ่อบ่ให้พ่อกอด แต่สำหรับพ่อกานต์ชัยนี่ เฮาสิได้เห็นว่าโดนๆ เทื่อมาพ้อกัน ลาวก็ได้กอดหล้าน้อยอุ๋งอิ๋งอย่างสนิทใจ ด้วยความไว้เนื้อเชื่อใจ ด้วยความเคารพศรัทธาซึ่งกันและกันนี่ละ บ่แปลกครับที่พ่อกานต์ชัยนี่เพิ่นสิทุ่มเทให้กับหล้าน้อยอุ๋งอิ๋ง ยิ่งให้ยิ่งได้ เพิ่นเฮ็ดกับหล้าน้อยอุ๋งอิ๋งนี่เพิ่นยิ่งได้ ได้ใจแฟนคลับเอฟซี เฮ็ดหยังก็บ่ขาดบ่เขิน แฟนคลับเอฟซีก็ซอยเบิ่งซอยแยงซอยสนับสนุนบ่ขาด ลาวเห็นหล้าน้อยอุ๋งอิ๋งเฮ็ดบุญเฮ็ดทาน เห็นบ่ครับ ลาวบอกว่ายิ่งทำยิ่งได้ บ่จำเป็นต้องไปวัดไปวา เฮ็ดกับคน เฮ็ดกับหยังก็ได้ ให้แต่เฮาเสียสละ ลาวเห็นหล้าน้อยอุ๋งอิ๋งเฮ็ด ลาวละเห็นหล้าน้อยอุ๋งอิ๋งกระทำ ลาวก็เฮ็ดนำ เห็นบ่ครับ หล้าน้อยอุ๋งอิ๋งจั่งได้ฮั่ง จั่งได้มี มีคนฮักมากมาย มีเงินคำกำแก้วบ่ขาดสาย บ่อดบ่อยาก นั่นคือสิ่งที่มันเกิดขึ้นกับโตกับตนพ่อกานต์ชัย เพิ่นได้ออกมาเปิดเผยแล้วเพิ่นก็ให้การยอมรับ เอาหล้าน้อยอุ๋งอิ๋งนี่ยกขึ้นเหนือหัว บูชา บูชาว่าซั่นเถาะ เทิดทูนขึ้นเหนือหัว ลาวเว้าแต่ปุแต่ปูแล้วกับหล้าน้อยอุ๋งอิ๋งนี่ ลาวสิเว้าคำม่วนๆ เอื้อยจั่งซั้น ลาวสิเอิ้นเว้าหยอกไปในแนวที่ม่วนครับ แต่กับผู้อื่น โอ้ย สารพัดแต่ลาวสิเว้าอีห่าอีผาก ตามประสาของลาว เห็นบ่ครับ นั่นคือสิ่งที่มันเกิดขึ้นจริงๆ กับพ่อกานต์ชัย เพิ่นได้ออกมายอมรับด้วยโตของเพิ่นเอง แม่นหยังบ่หาญเอิ้นหล้าน้อยอุ๋งอิ๋ง เพิ่นก็บ่ฮู้โตเพิ่นคือกันว่าแม่นหยัง ก็เพิ่นบ่กล้าเว้า เว้าหยาบเว้าโลนกับหล้าน้อยอุ๋งอิ๋ง มันมีอิหยังมาดลใจว่าซั่นเถาะ นี่คือความอัศจรรย์ของหล้าน้อยอุ๋งอิ๋ง เป็นศิลปินที่บ่คือไผ แล้วก็บ่มีไผคือ เบิดโจกโลกฟ้าเนี่ยบ่มีไผคือครับ อุ๋งอิ๋งมีคนเดียวเท่านั้น ยากที่จะหาใครมาเลียนแบบได้ มื้อแลงอย่าลืมอย่าพลาดไปให้กำลังใจครับ อยู่ที่พุทธมณฑลอีสาน จังหวัดขอนแก่น สาวน้อยเพชรบ้านแพงเต็มวง คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม